ฮัลโหล สวัสดีจ้า อ.ยังศรี สวัสดีครับ อ้าว เป็นจังได๋ อยู่ดีสำบาย อยู่ดีสำบาย เนี่ยบอก บ่ได้ไปออก 12 เป็นซั่น ก็บ่คิดว่า ก็ซื้อนำมาตลอดเด้ เลข 77 ก็ได้ แต่ว่างวดบางหั้นพันบ่ซื้อซ้ำ ดวงเนาะ จ้าเนาะ เนาะ เป็นนำดวง เออ แม่นๆ จ้า เข้าตั้งแต่เลขวิ่งกับเลขเด่น คือไอ้เลขอัน เลขเด่นหลักของมันนั่นที่ออลงไปชุดใหญ่นั่นล่ะ จ้า มันพันบ่มี 21 12 แม่น มันมีแต่ 20 แม่น แต่ว่าเขาจะเลข แต่ว่าเลขดับนี่สุดยอดอมตะเนาะ ดับอยู่อีหลี ดับหลัก ไปงวดนี้เฮา ได้แล้วตัว เอามา มา สาวบ้านนาอยู่นี่แหละ เออ ยากหลาย ออเอ้ย เดินสายทำบุญอยู่ ต่อตัวเฮา 2 พฤษภาเด้ งวดนี้ เอาเลขวิ่งเด้องวดนี้ โอ้ย จ้า เลขเด่นสามตัวนั่นแหละ จ้า เลขหน้าลงทุนเลขเด่นเด้อ บนล่างเนี่ย 6 7 2 มี 6 มี 7 มี 2 จ้ะ เลขวิ่งก็ตัวเก่า 2 กับ 3 2 กับ 3 มาห้องเก่าตัวนี้ แม่น จ้ะ แต่ว่าเลขเด่นนั่น คือมันเปลี่ยนแต่ 6 กับ 7 เท่านั้น จ้ะ 6 7 2 คือเลขเด่น จ้ะ เลขวิ่งก็คือ 2 กับ 3 จ้ะ แล้วเลขจับชุดใหญ่คือเก่าเนาะ ค่ะ เอาชุดเต็มนั่นล่ะ อ้อยเพิ่นไปเรียกเอา ครับ ครับ จ้า คันเลขมาหกเด้อ ค่ะ มี 60 63 63 64 64 67 67 68 68 69 69 หกคู่คือเก่านั่นแหละ จ้า คันมันมาเจ็ดก็มี 71 71 72 72 73 73 74 74 78 78 79 79 คันเลขมาสองก็คือมี 20 20 25 25 24 24 26 26 28 28 29 29 ครับ มีส่ำนี้แหละ ชุดเต็ม เลขหลัก จ้ะ เลขหลักของเลขเด่นสามตัวนั่นแหละ จ้ะ สังเกตแล้วมันชนกันวิ่งกับเด่นนี่สองเนาะ ครับ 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 จ้ะ ชนกัน เลขดับล่างตรงๆ เด้อ ดับล่างตรงๆ ดับอมตะสายแข็งเด้อ จ้ะ มี 80 80 93 93 06 06 19 19 22 22 35 35 48 48 51 51 64 64 ครับ เก้าคู่คือเก่านี่แหละ ค่ะ ดับตรงๆ ดับตรงๆ ค่ะ ตาสายแข็งเด้อ ปีนี้เพิ่งหลุดแค่ครั้งเดียวเนาะ ประหยัดต้นทุน ครับ จ้ะ สาวบ้านนางวดบางหั้นบ่ได้บอก สาวบ้านนาเพิ่นโทรมาบอกแต่อุบล เพิ่นว่าล่างมา 7 ตัวเดียวเด้อ พะนะ โอ้ ออก 77 ออก 77 งวดนี้ งวดก่อน งวดก่อน จ้ะ เพิ่นก็บอกถืก มันเข้ามาได้สามงวด สี่งวดแล้ว แหน่ นี่มันฮอดหูเฮาสิเป็นจั่งใด ได้ตัวใดงวดนี้ จั่งว่างวดนี้เพิ่นว่า 6 มาล่างตัวเดียวเด้อ ออ พะนะ โอ้ อันนี้คือเลขวิ่ง 6 ล่างตัวเดียวโคโลแม่นบ่ แม่น เพิ่นว่า ก็เลยถามเพิ่นไปหลักหน่วยหรือหลักสิบ เพิ่นว่า เอาโลด ว่าซั่นว่า เลขมา 6 ตัวเดียวนั่นแหละ มาได้ทุกหลักแม่นบ่ แม่น มาได้ทุกหลัก โอ้ย สายแล่นสายรูดจัดโลดเปียงเนาะ ข้างล่างเข็นๆ ล่างอย่างเดียว ล่างอย่างเดียว โลดเปียงคัน อันที่สำคัญมันปักหลักใดนี่แหล้วเนาะ แม่น ที่มันปักหลักใดเท่านั้นแหละ จ้ะ หลักหน่วยหรือหลักสิบเท่านั้นแหละ จ้ะ แต่ว่าถ้าว่าติด 6 ตัวใดก็เบิ่งในสูตรเต็มนี่แหละเนาะ อ๋อ แม่น แม่น เอาเลขดับไป ประหยัดต้นทุนไปพร้อม เบิ่งใส่กันนำ ถ้ามันดับตัวใดก็คือ แม่น จัดน้อยๆ ก็ได้ จ้ะ กันไว้ แต่ว่าก็ได้ ดับตัวตรงตัวกลับมาได้ ดับล่างน่ะ เนาะ อ๋อ ครับ สิทธิ์พระธาตุนาดุลจงคุ้มครอง สาธุ ครอบครัวให้มีแต่ความสุขความเจริญเด้อ อันนี้ล่ะเนาะ อันนี้ล่ะ แนวดี สิ่งใดขอให้สมความมุ่งมาดปรารถนาเด้อ หมานเด้อ ออ เด้อ ให้โชคให้หมาน ครับ ครับ รวยๆ ปังๆ สาวบ้านนาเช่นกันเด้อ ค่ะ ขอบคุณหลายๆ ออ จ้า จ้า สวัสดีค่ะ สวัสดีครับ เอาค่ะ เอฟซี เดี๋ยวสาวบ้านนาจะทวนตัวเลข อันนี้เป็นตัวเลขหน้าลงทุนเด้อ ฟังคลิปเสียงพร้อมจ้ะ อ.ยางศรี เป็นเลขชุดเต็มจ้ะ เด่น 3 ตัวนี่จั่งใดก็มาให้เห็นบนล่างพี่น้องจ้า มี 6 มี 7 มี 2 วิ่งก็คงเป็น 2 กับ 3 บนล่างเด้อ 6 มานี่ 60 63 64 67 68 69 จ้ะ อันนี้หลัก 6 ถ้ามักหลัก 7 ถ้า 7 มา 71 72 73 74 78 และ 79 ถ้า 2 มาเด้อพี่น้อง 20 25 24 26 28 29 ค่ะ เลขผู้ใดมักหลักใดค่อยจัดหลักนั้นเด้อ FC ค่ะ เพราะเป็นชุดเต็ม หาเลขดับประหยัดต้นทุนมาตัดออกเอา เลขล่างสายอุบล เพิ่นให้ 6 ตัวเดียวโคโล เฉพาะ 6 อย่าง 6 นี่ล่างอย่างเดียว พี่น้องคันว่า 6 ล่างอย่างเดียว มักติด 6 จัดได้ที่ติด 6 จ้ะ อันนี้เฉพาะล่างเด้อ เลขล่างจ้ะ แต่ว่าทั้งเซียน ทั้ง อ.ยางศรีนี่บนล่างเด้อค่ะ เลขเพิ่น งวดหว่างหั่นค่ะ จับคู่พลาด เข้าตั้งแต่เลขเด่นแล้วก็เลขวิ่งจ้ะ ออก 12 เนาะ เพิ่นก็มีแต่ 20 02 บัดนี้ค่ะ ประมาณนี้ เลขเด่นเลขวิ่งค่ะ เดี๋ยวสิให้เบิ่งเลขดับเด้อบัดนี้ ประหยัดต้นทุนจ้ะ ต่อไปเป็นเลขดับจ้ะ ดับล่างตรงๆ ดับสายแข็งอมตะเอาอยู่จ้ะ ปีนี้เพิ่งหลุดแค่ครั้งเดียวจ้ะ ดับตรงๆ ตัวกลับมาได้เด้อพี่น้อง อ.ยางศรี 2 พฤษภา 69 80 93 06 19 22 35 48 51 64 ชุดเลขดับ สงสัยตามเบอร์โทร 0937812564 เบอร์โทรเพิ่นจ้ะ งวดหว่างหั่นดับอยู่จ้า อันนี้งวดเก่า งวดเก่าค่ะ ออก 77 เนาะ ดับอยู่จ้ะ อันนี้งวดใหม่ พิจารณาเบิ่งพี่น้องค่ะ เลขดับและตัวเลขน่าลงทุน อ่ะ บาดนี้นี่ ใส่แคปเลขดับแล้วก็เลขน่าลงทุน เบิ่งใส่กันพี่น้องค่ะ เห็นบ่ 64 ดับล่าง แต่สิมา 46 ได้เด้อ ก็ประมาณนี้ ตัดต้นทุนเอาพี่น้องค่ะ ผู้ใดมีเลขดับแม่นๆ ก็คือดับสายแข็งล่ะ บนล่างก็มาตัดออกก็ได้จ้ะ หรือผู้ใดมีวิ่งแม่นๆ ก็มาประกบใส่ของเพิ่นได้ เลขเด่น 3 ตัวนะจ้ะ มี 6 มี 7 มี 2 ประมาณนี้ ฝากกดไลค์กดแชร์นำเด้อ ฝากกดไลค์กดแชร์ กดซับสไครบ์ กริ๊งๆ เปิดค่าการมองเห็น ขอบบุญขอบคุณ อ.ยางศรีค่ะ คลิปนี้ รวยๆ ปังๆ สู่ผู้สู่คน เงินไหลกองทองไหลเข้า ไปละจ้ะ สวัสดีจ้า